រដ្ឋបាលរាជធានីភ្នំពេញហាមដាច់ខាតការលេងបាញ់ទឹកជះទឹកគប់ស្បោងទឹកប៉ាតម្សៅក្នុងអំឡុងពេលចូលឆ្នាំខ្មែរខាងមុខនេះសាកលវិទ្យាល័យអាស៊ីអឺរ៉ុបជំរុញល្អបំផុតសម្រាប់ឱកាសការងារ នៅថ្ងៃទី5ខែមេសាឆ្នាំ2023យោងតាមការចុះផ្សាយរបស់រដ្ឋបាលរាជធានីភ្នំពេញបានចេញសេចក្តីជូនដំណឹងស្ដីពីការរក្សាសន្តិសុខសុវត្ថិភាពស្នាប់ធ្នាប់និងរបៀបរៀបរយសាធារណៈក្នុងរាជធានីភ្នំពេញនាឱកាសបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិដើម្បីរក្សាបាននៅសន្តិសុខសុវត្ថិភាពស្នាប់ធ្នាប់និងរបៀបរៀបរយសាធារណៈក្នុងរាជធានីភ្នំពេញក៏ដូចជារក្សាបាននៅប្រពៃណីជាតិនិងសេចក្តីថ្លៃថ្នូររបស់ភពផង របស់ជាតិយើងរដ្ឋបាលរាជធានីភ្នំពេញសូមអំពាវនាវដល់បងប្អូនប្រជាពលរដ្ឋជាពិសេសក្មួយៗជាយុវជនយុវនារីសិស្សនិស្សិតនិងកម្មករកម្មការិនីទាំងអស់ដោយខាងក្រោមមួយត្រូវគោរពច្បាប់ចរាចរណ៍ផ្លូវគោកនិងមិនត្រូវបើកបរក្នុងស្ថានភាពស្រវឹងដើម្បីជៀសវាងគ្រោះថ្នាក់ផ្សេងៗពីរចូលរួមទប់ស្កាត់គ្រោះអគ្គិភ័យដោយប្រុងប្រយ័ត្ននិងម្ចាស់ការខ្ពស់ចំពោះភ្លើងទៀនធូបភ្លើងចង្ក្រានចរន្តអគ្គិសនីដើម្បីរក្សាប
lên là bánh bà chia bà yếu cổ bà phết nâng chia viên đạch khát cả lên bánh tức chè tức cục bóng tức liếp xuống bàn bà xa ưu tia rư cục đòi đáy rư viên đòi rùm bốt đòi nè đầm ná rư chi mà tô bóng hóa bà đánh khía lên nơi tam đòn phẩu đài ách nôm ai cổ thân chia giật thả hai bà bà đòi ai dư chư vật tỏa khuôn nâng nè đầm ná bòm tiàng hàm đạch khát cả lên là bánh xì xong ôi phá nâng cương tu cổ bà phết đám bây ra xa nơi tầm lại thái thân ố xa xóm chia có lập bọt có lập thị đạc mẹ buôn trời dọc chất tục đạc nông ca thay ra xa xô cập hiệp nâng à nà máy chia viên ca chlôn chùm ngư riết tập bạc xoay xếng rốt tập bà rìa chất nịp lòng phênh sẵn không chia chạy thà bóng bôn bà chia bà rốt khmui khmui chia dục bà chân dục bà này đi xa nì xa nâng kàm bà có kàm bà kà rì tàng ó chô rùm à nà vọt khlâm xa kháng lử tà tù bàn ca chun đầm năng ni à nhà thô cụp lòng đạp thân ạ trời thạ ca à nà vọt nâng xọp xài ឲ្យមានប្រសិទ្ធភាពព្រមទាំងចាត់វិធានការផ្លូវច្បាប់ចំពោះអ្នកប្រព្រឹត្តអំពើមិនគប្បីខាងលើដែលបង្កឲ្យប៉ះពាល់ដល់ប្រពៃណីសេចក្តីថ្លៃថ្នូររបស់ជាតិក៏ដូចជាប៉ះពាល់ដល់សន្តិសុខសុវត្ថិភាពសណ្ដាប់ធ្នាប់និងរបៀបរៀបរយសាធារណៈក្នុងរាជធានីភ្នំពេញ RA7 ស្ដែងចេញនៅភាពទាន់សម័យ